잡학사전 그것을 알려주마. 오늘은 트랙 에볼루션입니다. 예고하고 왔습니다. 트랙 에볼루션. 이 말 엄청 나오죠? 네, 에볼루션이 매트릭스 에볼루션도 아니고요. 포켓몬 에볼루션도 아니고 드래곤볼 에볼루션은 더더욱 아닙니다. 이렇게 트랙 에볼루션 이렇게 쓰고요. 이 트랙 에볼루션이 문제가 좀 있는 표현이에요, 사실. 트랙의 진화라고 썼는데 그렇습니다. 진화가 아니죠. 사실은 진화가 아닌데 표현이 그런 겁니다. 네, 그렇습니다. 표현이 그런 거고요. 이걸 이해하기 위해서는 표면이 점점 나아진다는 뜻이에요. 표면이 나아진다는 게 무슨 뜻이냐? 그러니까 랩 타임을 좋게 낼 수 있도록 있는 트랙 상태가 된다. 점점. 그런데 이게 획기적으로 훅 나아지기 때문에 트랙의 진화라는 표현을 쓰는 겁니다. 자, 이게 일반적인 트랙의 형태를 제가 이제 뭐 용어집이나 이런 데 할 때는 이렇게 표현을 합니다. 이제 아래는 무한대로 늘어나는 거라고 치고 위에를 이렇게 시커먼 평평한 이게 포장도로입니다 라고 우리가 얘기를 해요. 근데 과연 저럴까요? 과연 그럴까요? 트랙의 형태. 자, 안 그렇죠. 안 그렇습니다. 지금 이게 일반적인 트랙을 이렇게 본 장면이에요. 보시면 이제 눌렸지만 홈도 많고 작은 알갱이들이 눌려서 모여 있는 것 뿐이에요. 작은 알갱이들이 그냥 눌려서 모여 있는 겁니다. 이게 좀 독특한 거냐고요? 아니죠. 자, 다른 사진을 봐도 똑같습니다. 이것만 있는 게 아니죠. 이제 여러 가지 사진을 보면 이게 지금 나름 깔끔한 트랙이에요. 깔끔한 트랙들입니다. 제가 보여드린 것들은 다 포장한 지 얼마 안 된 그 따끈따끈한 깔끔한 것들을 보여드린 거예요. 그린데 이제 실제 트랙은 평평하지 않다를 보여드릴 건데 또 여기서 다시 한번 제가 이제부터 보여드릴 그림은 과장된 그림입니다. 왜냐하면 그 좁은 화면에서 여러 가지 상황을 다 설명하기 위해서 말도 안 되게 과장을 해서 보여드릴 거예요. 이 말씀을 왜 드리냐면 실제로는 제가 그렇게 과장한 정도가 한 군데에 다 몰려 있거나 그렇게 툭 튀어나오고 쑥 들어가는 데는 잘 없어요. 잘 없지만 설명을 위해서 그런 거다 라고 이해해 주시면 좋겠고요. 자, 보겠습니다. 보통의 트랙 노면의 과장된 표현입니다. 과장이죠. 야, 진짜 이런 수준으로 있으면 안 됩니다. 실제로는 이 정도는 아닌데 요철이 정말 심하면 이거에 가까울 수도 있긴 있어요. 자, 실제 노면은 아까처럼 이렇게 일직선이 아니라 개판이라는 거죠. 여기를 밟고 지나가면서 마찰력으로 타이어가 앞으로 나아가는 겁니다. 보시면 속에 홈 같은 거 많이 알갱이들이 눌려 있는데 그 알갱이가 이제 잘 눌린 것도 있겠지만 가끔 이렇게 튀어나오네, 뭐 깨지면서 이런 것도 있을 거 아니에요. 거기를 확대해서 보면 이런 식입니다. 제가 이제 확대를 한 거예요. 좀 전에 이미지를. 여기를 트랙이 밟고 지나가면 파란색이 타이어의 트레드라고 치면 이게 이 면을 잘 밟고 있는 곳도 있지만 살짝 못 밟는 곳도 존재할 수 있고요. 위에서 누르는 힘에도 불구하고 뜰 수도 있고요. 그 다음에 이런 곳이나 이런 곳에선 이렇게 날카로운 곳에 눌려요. 이게 더 눌리면 이 날카로운 곳 때문에 이게 이렇게 양쪽으로 내려오면서 오히려 여기가 에너지를 심하게 받으면서 손상되거나 압력이 과하게 가해지거나 하는 일들이 벌어지게 되는 거죠. 더 누르면 더 좋아지는 게 아닌 거예요. 그러니까 원래는 이제 강한 힘이 가해지면 더 눌려지겠죠. 자, 이렇게 닿는 노면입니다. 안 좋은 노면이죠. 그래서 이제 원래 이미지로 돌아가서 그 트랙 노면이 트랙 에볼루션 전에 특히 이것도 이제 극단적으로 과장한 거지만 헝가로링 같은 데는 이럴 수도 있어요. 저 노란 건 뭐냐? 심지어 먼지도 쌓여 있어요. 먼지도 쌓여 있습니다. 먼지도. 헝가로링은 평소에 레이스를 많이 안 하는 서킷에 속합니다. 지금 막 이제 이제 우리나라에서 여러 가지 레이스 이벤트가 열리고 주행 이벤트도 있는 영암인데 영암 정도면 레이스를 많이 안 하는 편이에요. 그 정도면. 자, 그래서 이 친구들이 쌓여 있을 수 있습니다.
그러면 안 그래도 저 노면에 잘 닿아도 시원찮은데 먼지면 이제 누가 밟고 지나가면 괜히 내 타이어에 그림만 떨어뜨리고 정작 닿아야 되는 트랙과는 못 닿게 하는 거니까 안 좋은 거잖아요. 그래서 이런 식의 트랙은 진화가 덜 된 상태, 원시 상태, 그린하다 그럽니다. 이제 이런 상태의 트랙을 뭐라 그런다? 그린. 영어 그린과 똑같은 건가요? 그렇습니다. 원시적인 밀림, 초원 그런 상태라고 보시면 돼요. 그린하다 그래요. 그러니까 초록색이니까 초록불 달리면 되나요? 그거 아니고 그거 불이 아닙니다. 트랙은 그린하면 안 돼요. 불이 초록색이어야지. 라이트가 초록색이어야지. 자, 그런데 이제 차들이 달려요. 그럼 어떻게 됩니까? 먼지들은 뭐 타이어에 붙어서 날아가든 바람에 날아가든 조금씩 날아가고 차에서 떨어져 나온 고무 조각 같은 것들이 특히 이제 뭐 휠스핀 하고 막 이러면은 이렇게 맨바닥에도 막 이렇게 스키드 마크처럼 쫙 고무가 깔리잖아요. 지금 보시면 이게 이제 약간의 트랙 에볼루션, 틈 사이로 시뻘건 저거를 제가 그 고무 조각으로 표현하는 건데 조금씩 야금야금 고무가 쌓여가면서 먼지는 사라져요. 이런 트랙이 되는 거죠. 이러면 아까 같은 상황이 됐을 때 타이어가 조금 더 부드럽게 이 면에 더 많은 면적이 닿으면서 먼지 같은 건 덜 묻고 이런 땡큐한 상황이 되는 겁니다. 완전히 평평하게 되고 고무가 뭐 여기 쫙 깔려서 완전 직선을 만들면 평면을 만들면 좋겠으나 그것까진 바라지도 않고 제법 부드럽게만 만들어져도 랩타임이 쭉쭉 올라온다는 겁니다. 타이어가 그만큼 이게 부드러워진 만큼 붙는 거니까 마찰이 되는 거기 때문에 올라옵니다. 그래서 이제 먼지가 다 씻겨 나가고 이 정도가 되면 제법 부드럽죠. 저 빨간 것을 검은색이랑 일체로 보면 별로 울퉁불퉁하지 않은 누르는 힘으로 고무의 탄성으로 조금만 이렇게 변형해주면 딱 닿으면서 그냥 다 가면서 에너지도 과하게 안 받는 상황이 되는 겁니다. 이때 기록이 좋아질 수 있겠죠. 그런데 이제 레이스 같은 데 가면 무슨 문제가 생기냐. 고무 조각이 특정 위치에 와서 과하게 쌓입니다. 이 정도로 과하게 쌓일지는 모르겠지만 오히려 안 좋아져요. 이게 레이스 때는 레이싱 라인 몇 군데를 빼면 날라온 타이어 조각들이 오히려 쌓여요. 물론 조각조각 더 떨어진 것들이 군데군데 있을 수 있는데 레이싱 라인은 비교적 깨끗하고 레이싱 라인이 아닌 데는 저렇게 애들이 쌓인 곳들이 생긴다는 겁니다. 이렇게 일정하게 쌓이는 건 아니에요. 그런데 이제 말로 많이 쌓이는 곳도 있다라고 하려고 이렇게 설명을 드렸고, 이런 것이 트랙 사이 에볼루션의 진화와 이제 그 결과를 말한 거고요. 비가 오면 어떻게 됩니까? 요렇게 트랙 에볼루션인데 비가 오면요. 그러면 요 상태가 되는 겁니다. 비가 오면 요 상태가 되는 거예요. 도루묵이 되는 거죠. 먼지는 좀 없어요. 먼지는 좀 없는데 그렇습니다. 원시 상태로 돌아가는 겁니다. 비가 오면 이렇게 트랙의 진화가 이런 상태로부터 원시 상태로부터 진화해가지고 달릴 만한 상태가 되고, 또 레이스 중에는 이렇게 마블이 쌓이면서, 저 조각들이 저는 동그랗게 그렸지만 마블 대리석 무늬이잖아요. 대리석 무늬처럼 굉장히 그 불규칙하고 다양한 형태로 나옵니다. 이제 그런 친구들이 생긴다. 이제 그렇게 봐주시면 되겠습니다. 이제 그런 무늬들, 마블 쪼가리들이 불규칙하게 쌓입니다. 이렇게 규칙적이지 않아요. 이래서 오늘은 트랙 에볼루션에 대해서 F1 잡학사전 간단하게 알아봤습니다. 여러분들 F1 보시는데 도움이 되셨으면 좋겠습니다.